హాయ్ అండి, నమస్తే. నేను మీ లక్ష్మిని. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. థ్యాంక్ యూ వెరీ మచ్ ఈ వీడియో ఓపెన్ చేసినందుకు. ఈరోజు వీడియోలో అసలు మేము ఎక్కడికి వెళ్తున్నాం, ఏమేమి తింటున్నాం అన్నది చూసేద్దాం. ఓకే, కమ్. విజయవాడలో నిడమనూరులో ఫ్లైట్ రెస్టారెంట్ ఉందండి. అక్కడ వెళ్తున్నాం ఇప్పుడు. ఇక్కడ చాలా ఎండలు ఉన్నాయండి, చెమటలు అలా కారిపోతున్నాయంటే అలా మా నాన్న వాళ్ళ సొంతం తమ్ముడండి మా బాబాయి. మొత్తం వాళ్ళు నలుగురండి. మా నాన్న వాళ్ళు 2 ఆడపిల్లలు 2 మగపిల్లలండి. పుట్టి పెరిగింది విజయవాడ అయినా కానీ అక్కడ అలవాటు తక్కువ అండి. మేము హైదరాబాద్లో ఉంటాం కదా, మాకు అంతగా అనిపించదు, చెమటలు అలాంటివి పట్టవు. ఇక్కడైతే మస్తు బాబాయ్ ఉండలేకపోయాను నేనైతే. పెట్రోల్ బంక్ దాటంగానే లెఫ్ట్ సైడ్లోనే ఉంటుందండి. ఈ గూగుల్ మ్యాప్ పెడతాను, డిస్క్రిప్షన్లో పెడతాను, చూడండి. ఫ్లైట్ రెస్టారెంట్ లోపలికి వెళ్దాము, ఎలా ఉంది ఏంటి చూసేద్దాం. కొంచెం ముందుకు వెళ్ళంగానే స్ట్రైట్గా కనిపిస్తుంది కదండి, అక్కడ రెడ్ కలర్ నేమ్స్ అయి ఉన్నాయి, అవి పలోడా అండి. ఇక్కడ వెయిటింగ్ చేయడానికి, అక్కడ ఎక్కువ మంది ఉన్నారనుకోండి, అక్కడ కింద వెయిటింగ్ అనమాట. అక్కడ బెడ్స్ అవన్నీ వేశారు. ఇక్కడ చూసారా, బెడ్స్ అవన్నీ వేశారు. పలోడా కింద పలోడా, మళ్ళీ ఇంకా ఏవో తినుబండరాలు అవన్నీ అమ్ముతున్నారు. పైకి వెక్కేసాం మేము. రిజర్వేషన్ ఏం లేదు, డైరెక్ట్ మనం వెళ్ళిపోవచ్చు. కానీ ఎక్కువ మంది ఉంటే మాత్రం అక్కడ వెయిట్ చేయాలన్నమాట. కింద చూసారా బెడ్స్ అవన్నీ వేశారు. అక్కడ మా బాబాయి, పిన్ని, మమ్మీ వెళ్ళారు. వేరే ఒక సిచ్యువేషన్ మూలాన నేను ఒక్కదానే రావాల్సి వచ్చిందండి. పిల్లలు హైదరాబాద్లోనే ఉన్నారు. అప్పుడు లోపలికి ఎంటర్ అయిపోయామండి. చైర్స్ అవన్నీ వేసారంటే ఫ్లైట్లో సేమ్ ఫ్లైట్ లాగే ఉంటుంది, కానీ చైర్స్ లోపల చైర్స్ వేసారనమాట. లోపలికి వెళ్ళి కూర్చున్నాము. కూర్చొని ఫస్ట్ స్టార్టింగ్ రీజన్గానే ఉన్నాయండి రేట్స్. చికెన్ స్టార్టర్స్. మా బాబాయ్ చూసారు ఉల్లిపాయలు తింటున్నాడు. ఇంకా ఖాళీగా ఉన్నాము అనేసి మా బాబాయ్ ఉల్లిపాయ తింటున్నాడు సరదాగా. ఇదేనండి స్టార్టర్స్, బాగుంది చికెన్ది. మటన్ ఫ్రై పీస్ బిర్యానీ తర్వాత ఆర్డర్ చేసుకున్నామండి. తర్వాత వీడియో తీయడానికి ఎవరు లేరండి, అందుకే నేనే అట్లా పెట్టి అలా తీశాను. మా పిల్లలు లేరు కదండి, హైదరాబాద్లో ఉన్నారు. అప్పుడు ఒక చిన్నది అని అనకూడదు, పెద్ద సంఘటన జరిగింది, అందుకనే రావాల్సి వచ్చింది ఖచ్చితంగా. మా మమ్మీ చాలా అంటుంది. లేదు నువ్వు తిను అని నేను చెప్తున్నాను. బాగుందండి, చాలా బాగుంది. మీరు కూడా విజిట్ చేయండి ఒకసారి, ఎందుకంటే కొత్తగా వచ్చి మనం కూడా చూస్తే హ్యాపీ అనిపిస్తుంది కదా. ఇక్కడ వచ్చి యాక్టర్ మురళీకృష్ణ గారు వచ్చారండి. అంటే నా ముందు నుండి ఇలాగ వెళ్ళారు, కానీ నేనేమో గమనించలేదు. వెళ్ళి మళ్ళీ ఫోటో అన్నీ మేము తింటున్నాము. అప్పుడే ఇంకా అవ్వలేదు, కుదరలేదు. నేను చాలా డిసప్పాయింట్ అయ్యానండి. ఆ టైంలో అయితే వెళ్ళలేకపోయాను అని. నాకైతే చాలా నచ్చిందండి. ఇంకా లోపల ఇవి ఉన్నాయి కదా, అంటే డ్రైవింగ్ ప్లేసెస్, అవన్నీ మీకు చూపించాలని చూపిస్తున్నాను. బాగుంది, అంత మనకు తెలియదు కదా ఇవంతా. నాకైతే నచ్చిందండి. మీరు కూడా ఒకసారి వెళ్ళండి. వెళ్ళి ఆఫ్టర్నూన్ టైంలో వెళ్ళే కంటే మీరు ఈవినింగ్ టైంలో అయితే వే అనేది చాలా బాగుండిద్దండి. నాకు టైం లేక నేను స్టార్ట్ అయిపోవాలి హైదరాబాద్కి అని చెప్పేసి ఆఫ్టర్నూన్ వెళ్ళాము. ఇక్కడ అంతా రిలాక్స్గా కూర్చోవచ్చు ఈవినింగ్ టైంలో. బాగుండిద్ది ప్లేస్ వచ్చి. అలా చాలా బాగుందా? అందరినీ విజిట్ చేయమని చెప్పండి. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్, కామెంట్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేశారనుకోండి, నేను ఇలా వీడియో అప్లోడ్ చేయగానే మీకు అలా నోటిఫికేషన్ వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.